ভাবি গো, হ্যাঁ? আমি তো পাগল অইবার বাট অই গেছি। কেনে বা? এরু, বিয়ান্তি বেলা একবার ফোন, দুইফরি বেলা একবার ফোন, বিয়ালতি বেলা একবার ফোন। ও। দামান পাখি, দামান পাখি। কর কইন্যা দেখার তারিখ দিতাম, অখন আমি আন্দু কিতা করতাম? কিতার কইন্যা? কিয়র কইন্যা? এই, তুই মাতস কিতার লাগি? ইনো দেখা যায় আমি তোর মা বনো, ওই, হ্যাঁ? ওই, ওই। মুখ বন্ধ করিয়া না মাতি বসাই। ওবা আতর আলী, তারার বাপ তো বাড়িত নাই, তাইন গেছইন বাজার মুখায়। আচ্ছা, আউক্কা, আইয়ালে তান লগে মাতিয়া, তারপরে আমি তুমারে তারিখ জানাইমু। ও আম্মা, কার কইন্যা, কিতার কইন্যা, কিয়র কইন্যা, কও না কিতার লাগি? ইয়াল্লা, ইয়াল্লা, আমি কইরাম, আমি কইরাম। তুমারে কইন্যা দেখার কথা কইরাম, তুমারে কইন্যা দেখাত আইতা দামান পার্টি। এরে, দামান পার্টির গিরস্তি আছে, অনেক বড়, শ শ মন ধান উঠে, আগন মাসো, সুখে থাকবা। হোয়াট? আম্মা, আমি কিতা পাগল অইছি নি যে গিরস্ত ঘরো আমি বিয়া করতাম? এ আফা, তুই ইতা কিতা আরম্ভ করলে? মুরব্বি অকলতে মাতরা, সবতাত কিতা তোর মাতাও লাগবো নি? সবতাত বেশি মাতস তুই। আতর আলী, তুমি আমার ফুড়ির কথা কিচ্ছু মনো করিও না। ইয়াল্লা গো ভাবি, রাগ করতাম কেনে? খালি বিয়াখানতা অই যাউক। কত ফুড়িন সুজা অইলা বিয়ার বাদে। ওই, ওই, আরে ঠিক কথা কইছো তুমি। কিতা? আমি বিয়া করতাম নি, তাও গিরস্ত বাড়ির ফুয়ারে? নো ওয়ে, আমি জীবনেও বিয়া করতাম না। আমি যদি বিয়া করি আর বিয়া করতে অয়, তাইলে সালমান খানর মতো সুন্দর, স্মার্ট ফুয়ারে বিয়া করমু। দেখতে কত সুন্দর লাগবো, বডি বিল্ডার অইবো। তুমি যদি বিয়া দিতে অয়, তুমার মায়ের হুনরে দেও, আমি বিয়া করতে পারতাম না। এই, মুখ বন্ধ করতে নি, বাইরা মানষর সামনে পাওর উপরে পাও তুলিয়া বইরে, বিয়াদ্দবর লাখান মাতরে, যেমনে উল্টা আতে চড় মারমু, একবারে ঘর হারাই দিমু, চিনস নি? ও আফা, ই পাগলামির মাত কিতার লাগি মাতরায় তুমি, হি? তুমি বড়, তুমার আগে বিয়া অইবো। আমি তো ছোট মানুষ, আমার পরে বিয়া অইবো। অইছে গো আমার পাকনা ফুড়ি, আর পাকনামি মাতর দরকার নাই। বাইরা মানুষ একজন আইছে, পারলে এক কাপ চা দেও। যাইরাম আম্মা। এরে, আমি কই কিতা জানো নি বা? ওই তো মনো করো, হকলে অইলান পাগলামি সাগলামি করুন বিয়া। ওরে ভাই। বিয়ার বাদে দেখবায় হকলতা ঠিক অইবো। আরে রে, হুনো। আচ্ছা, চা। আম্মা, আমি বিয়া করতাম না। ইয়াল্লা, না, না, ওই না, ইবায় কান দিও না। কথা অইলো, চা খাইমু নে আমি আরক দিন আইয়া। না, চা, না, না, কইছিলাম কিতা, আমার আবার বাক্কা দুই দিন বাড়িত যাওয়া লাগবো। বানই লন্ডনি পাগল বানাই ফেলাই দিছে বেটা, বুয়ারে। তোমার কাম কাজ বাক্কা আছে। ওই, ওই, আচ্ছা, ওই। খাইতায় না চা? না, ঠিক আছে। না, ঠিক আছে, ঠিক আছে। খাইমু নে চা, আরক দিন খাইমু নে। বিস্কুটও খাইমু নে লগে। আচ্ছা, আচ্ছা। ভালা থাকিও গো, ভালা থাকিও, ভালা থাকিও। বাড়ির বারে যাইও না, বিয়ার মাত চলছে। হয়, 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 হয়। যাই কি ভাবি? আচ্ছা, আচ্ছা। আরক দিন খাইমু নে। ইনশাআল্লাহ। আসসালামু আলাইকুম। না, খাইয়া যাওগি। না, না, কাম নাই। বিস্কুট রাখিও লগে, চার লগে রাখিও। আচ্ছা, আচ্ছা। যাই কি, আসসালামু আলাইকুম। তুই যদি কিতা লাগাইছো? কিতা লাগাইছো তুই? আর বেটা বাইরে বেটা আইছে, হে বেটা বিয়ার এখন মাত লই আইছে। ফুসলে দিমু, না ফুসলে তুই যদি কিতা লাগাইছো? তুই কিতা লাগাইছো? তুই করো। আইরাম, যাও। করাইতে না নি? আইরাম, যাও না। ফট করি করায়। যদি আবার কুনু বান্দরামি করবায় না নি, দুইও করে বেমন বাইরে আনি বাইরে আইমু। পিঠর ছাল তুলি ফালাই দিমু। কি একটা হালত লাগাইছো দুইও দিয়ে। তোর কারণে গো, আব্বা, আমার বাড়ি কোথা? আমি দিতাম না। তোর কারণে আমি মাইর খাইছি, আমি দিতাম না। বাচ্চারে আমি উচিত শিক্ষা তুই দেখ, আমি দিতাম না। ই কোন জ্বালা নাই যন্ত্রণা রে বা। যেনো যাই অনো বাপ, অনো বাপ। আইজকালকুর ফুড়িন্তর বাপ দেখলে মনো অয় যে বাংলাদেশর হকল ফুড়িন সালমান খানর লাখান। কে? কেনে, কিতা অইছে? আচ্ছা, আপনার তো সাহস কম নায়। কেনে, সাহসর কিতা? আপনার সাহস দেখিয়া তো আমি খুব অবাক অইলাম, হ্যাঁ? আপনে কিতা করলা? গিরস্ত বাড়ির ফুয়ার লাগি আমার লগে বিয়ার মাত লই আইছইন। আপনে জানইন নি, ই এলাকার ছোটখাটো একটা ঐশ্বরিয়া আমি। এ আফা, ইতা কিতা আরম্ভ করলে? রাইবার চাচার লগে ইলান মাতলে অইবো নি, কও চাই? তুই চুপ থাক, খোকা। এরে গো, আমারে দোষ দিয়া লাভ নাই। তুমরার মা বাপে আমারে কইছইন গিরস্ত ঘরর ফুয়া দেখিয়া আমি সম্বন্ধ আনতাম। অউ হিসাবে মনো করো ই তিন গাঁও তুকাইছি। তিন গাঁও তুকাইয়া এমন একটা ফুয়া বার করছি, বাপর বিশাল গিরস্তি। মনো করো গরু আছে, বইস আছে, হাঁস মুরগি তো আছে, অইতা আর কইলাম না। ধান তুলইন শ শ মন করি আগন মাসো। মনো করো তুমি গেলে পিঠা চিরা খাইয়া মনো করো অস্থির অইযিবা আর সুখে থাকবায় তো। যতখান আগাইছো, অখানউ আটকি যাও। আর নাইলে নানি ঠেং ভাঙ্গি লইমু। আমি অইলাম অত স্মার্ট একটা ফুড়ি, গাঁওর মাঝে আমি ভাব লইয়া থাকি নি, অউ গিরস্ত বাড়ির ফুয়ারে বিয়া করতাম করি। আমার জামাই অইবো সালমান খানর লাখান স্মার্ট, সুন্দর, dashing, body builder, আটি আইবো যে সময় লাগবো স্লো মোশনে আটিয়ার। আর তুমি কিতা করছো? গিরস্ত বাড়ির ফুয়ার লাগি আমার বিয়ার মাত লই আইছো। আফা, তুই কিন্তু অতিরিক্ত করিলিরে। আব্বায় যুদি হুনইন, তোর খবর আছে। মাই, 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 মাই। এই, ছোট মুখে অত বড় বড় মাত মাতস কিলাগি? হুন, আব্বার কানো যদি খালি তোর মুখ থাকি কিচ্ছু যায় আমি হুনছি, তো তোরও কিন্তু খবর আছে। বুঝলাম না, আমার বিষয় লইয়া কুনু মাত চলের নি? না, না, আপনারে লইয়া কুনু আলাপ চলের না। খালি আমি যেখান কইছি না, অখান তো মনো রাখেন। আর নাইলে নানি, ঠেঙ্গাইমু ধরিয়া। ইতা আরম্ভ করলে। ধুর, তুই চুপ থাক। এরে, আগ বাড়ি গেছো নানি, ও অতখান থাকি যাইও। আর নাইলে নানি, রাইবার চাচা নানি, তুমার রাইবার গিরিবা খাইলিমু, অখন যাও, রাস্তা মাপো। আর নেক্সট টাইম নানি, আমার লগে যদি বিয়ার মাত লইয়া আইতে অয় নানি, সালমান খানর লাখান ফুয়া লইয়া আইবা। আর নাইলে নানি, বড় লোক বাড়ির কুনু ফুয়া লইয়া আইবা, যেগুন নানি দেখতে সুন্দর, স্মার্ট, হ্যান্ডসাম, শহরো থাকে। আর যদি নানি, এটা গিরস্তর বাড়ির কুনুগুরে লইয়া আইছো, তো অগুর বেটার লগে আর অগুর মার লগে তুমার ঘরর বেটা বেটিরে বিয়া দিলাইমু। যাও বলে, যাও। ইয়া আল্লাহ, ইয়া রাব্বুল আলামিন, ইয়া পাক পরওয়ারদিগার। একদমে অত মাত মইলা শেষ অইলো নি? না বাকি রইছে আরো থুড়া? অবশ্যই বাকি রইছে। আত উঠার, উঠতো নি? না, না, আর উঠানির দরকার নাই। অনো থাক। এ আফা, তুই ইতা কিতা আরম্ভ করলে? তুমি চুপ থাকো, সোনা। যাইগি চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও মাই, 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 আতর আলী রে। এক দুইটা নায়, আতর আলীয়ে অলা বিয়া করাইছইন, অত বিয়া করাইছইন। ইলা ভাব আলা ফুড়ি তো দেখছি না জীবনে। এ রে, ভাব লইয়া লাভ নাই। বিয়া অওয়ার বাদে নানি, কইলাম না। ও দেখো রে বাল্লা, দিছে বাবা নেই লন্ডনি। ভাইসাব, সালাম আলাইকুম। জি, জি, জি। না, ঠিক, আল্লাহ, অসুবিধা নাই, ফুয়ারে আনাইলউক্কা লন্ডন থাকি, ফুড়ি তো রেডি। অয় আমি মাতি বিয়ালে। আচ্ছা, আচ্ছা, আচ্ছা। বাদ মাগরিব আইমু আমি, বাদ মাগরিব আইমু, অসুবিধা নাই। আরে রে, টানাইয়া একটু পিঠা চিরা কইন যেন ভাবিরে রেডি রাখতে আর কি, খাইলাম নে আর কি মজা। না, ঠিক আছে, ঠিক আছে, সালাম আলাইকুম। কইলাম তো লন্ডনি রে, লাভ অইবো নি কে জানে, গেলে তো মিলে না। দেখি যে আগে যখন কইয়া রাখছি, মিলে নি কপাল। ও মায়ারুন, মায়ারুন, ও বুশরা, বুশরা। কিতা অইছে? ইলা ডাকো তুমি? আমার ফুড়িন কই? আছে না তো আশেপাশে। এরে, তুমার নু একটা খবর আছে। খবর? কিতার খবর? কও চাই দেখি। আতর আলী আইছে, বালা এগু দামান পাইছে, গিরস্তি বাড়ি, এক বাপর এক ফুত। আলহামদুলিল্লাহ। আতর আলী আইলো যখন, আমার লগে দেখা করি গেল না কেনে? দেখা করিয়া ঠিকউ গেল অনে। আমি কইলাম, কইন্যা দেখার তারিখ ঠিক করিয়া তুমারে আমি জানাইমু নে, তো আইও। ও, অউ কথা নি। তে আমি আতর আলীরে ফোন দিয়া কইমু নে, অউ সপ্তাত ফালাইতো। তুমি তো কইরায় অউ সপ্তার ভিতরে ফালাইতায় তারিখ দেখা করবার লাগিয়া। আমারে একটা কথা কও চাইন, তুমার ফুড়ি বুশরা যেতা হালত লাগাইছে আর যেলা মাত মাতের, আমার মনো অয় না কুনতা ভালা অইবো করি। আচ্ছা, ইতা পাইমু নে, আগে বিয়ার দিন তারিখ ঠিক করিলে। এরে, ফুড়ি এগু তো বানাইছো তুমালা। অয়, আর কুনতা পাইছইন না, বেল্লারি আইলা আমার কান্দাত। ফুড়িন্তে কুনু দোষ করিয়া লোক না কিতা, আমার লাখান অইগেছে, তুমার লাখান এগু তুমার ফুড়ি রইছে, সব দিন তুমার লাখান অইছে। অইছে, আর রাগারাগি না। মায়ারুনর লাগি তো দামান রেডি, বুঝছো না নি? বড়গু দিয়া আনলে না ছোটগুরে দিতাম। ইখান অবশ্য ঠিক কথা কইছো। আল্লাহ আল্লাহ করিয়া বুশরাগুরে বিয়া দিলাইলে এর বাদে মায়ারুনর গেলা পাইমু নি। আচ্ছা, তে এক কাম করো, আমারে এক কাপ চা দেও, করো। আচ্ছা, যাও। এইগুলো এখন বারোইয়া কই গেল? এ বুশরা! ও মায়ারুন! দেখো চাইন, কই যে বারইয়া গেলা, কুনতা তো কইতাম পারি না রে বা। এ আফা, অনো উবাস না, হুনস না। মাথা কান্দাত কাপড় দে রে গো বইন। দূর হ, আছে, তুই মাথার কাপড় দিতে দে, তুই পর্দা করতে কর, আমারে অততা জ্ঞান দেওয়াত আইস না। এ আফা। মায়ারুন, কই যাও তুমরা? আর কিতা অইলো? তুমার বইনে দি মাতইন না, হবা যাইগা। হকলর লগে মাতার রুচি বুশরার নাই। এ আফা, ভাইর লগে ইলা মাতরে কেনে তুই? ভাই কত ভালা একজন মানুষ, হে? ইলা মাতরে কেনে? অলাখান মাতা ঠিক নি? অইছে, আমারে অত জ্ঞান দিস না। তোর যদি ইচ্ছা অয় না নি ভালা মানষর লগে মাততে, তে তুই মাত, আমারটা আমি বুঝমু। বইন গো, অত ভাব লইয়া লাভ নাই। মানুষর গড়াই অইলো 60 থাকি 70 বছর, আর তুমি যেতা কররায়, লাগের 150 বছর বাঁচরায়। তুমার বইন থাকি তুমি উল্টা। আরশ ভাই, তুমি আফার কথা কুন্তা মনো করিও না। আফা অলাউ মজা করি মাতইন। এই, তোরে কইছি নি আমার নামে সার্টিফিকেট দিতে? আর ওই ফুয়া, তুই অততা মাতস কিতার লাগি? আমার বইনর থাকি যদি আমি ডিফারেন্ট অই গো, আমি বুঝমু, তোরে কওয়া লাগতো না। আসলে গো বইন, তুমি যে লেখাপড়া করছো, ই লেখাপড়ার কুনু দাম নাই, কামেও আইছো না। তুমি লেখাপড়া করি আরো নষ্ট অইছো। এই মায়ারুন, তুই কিতা অনো বইয়া ওগুর লগে মাততে নি? না যাইতে? আমি কিন্তু যাইমু গিয়া, আর বাড়িত গিয়া কইমু যে তুই অনো বইয়া মাতরে। না, না, আফা, তুমি ইতা কিতা কও? তুমি যদি বাড়িত গিয়া আম্মারে কিংবা আব্বারে ইতা কও, এমনেও না কইয়া বারাইছি, তারা কিতা মনো করবা? এর লাগিউ নানি, যার তার লগে আমি মাতি না। তুই আমারে বউত্তা কইলিছস, নেক্সট টাইম যদি কস নানি, থাবড়াইলিমু তোরে, আয়। আরশ ভাই, তুমি কুন্তা মনো করিও না। দেখলায়, মাইনষে হাছাউ কয়, আতর পাঁচ আঙ্গুল সমান নায়। অউ তারা দুই বইনর অপমান। মনর ভিতরে অলা জিদ হামাইছে, জানে কয় অউ বাড়িত বিয়া করিয়া দেখাইলি। কিতারে বা আতর আলী, অতদিন ধরি কইরাম আমার ফুয়াগুতার লাগি একটা ফুরি দেখতে, কিন্তু তুই আইজ পর্যন্ত ফুরি জোগাড় করতে পারলে না। ইয়াল্লা ভাইসাব, শরম দেউকা না, শরম দেউকা না। আমি আপ্রাণ চেষ্টা করতাম ফুরুতর লাগি এত সুন্দর কইনা বার করার লাগি। অউ দেখউক্কা, অউ দেখউক্কা, হাতে নাতে প্রমাণ দেখউক্কা। বানইল ননি সাবর ফুয়ার বিয়ার লাগি আমারে লাগে। আমি কইছি বারবার বুলে মুগরিব বাদ আমি আইরাম। না, তান তোর রইছে না, পাঠাইছইন ভাতিজা। অউ ভাতিজা আইছইন আমারে লইয়া যাইতা। তানরে বুঝাই বাঝাই কইলাম, বা আমার কমরুদ্দিন ভাইসাবর লগে একটু মাতিয়া তার বাদে যাইমু নে, অউ বেচারারে লইয়া আপনার বাড়িত আইছি। রাইবার যখন অইছস, মাইনষর তো কাম করাউ লাগবো। বানই লন্ডনির বাড়িত যাইবে, আমারটাও সারবে, আরো জনরটাও সারবে, আমারটার গুরুত্ব একটু বেশি করি দে। ও বা, রাইবার সাব, চাচা গেলেই বা রে বা, তাড়াতাড়ি যাইগি বাড়িত আইও। ইয়া মাবুদ, ইয়া মাবুদ, ইলা তরস্ত করলে তো অইতো নায় রে বা, ইয়া মাবুদ। বানই ভাইসাবে তো আমারে পাগল বানাইয়া ছাড়ি দিবা। কইলাম আমি বাদ মুগরিব আইরাম, হে? অউ কমরুদ্দিন ভাইসাবর লগে মাতিয়া তো আরেক জাগাত যাইতাম নানি। অউ খজির আলীর ফুড়ির কইন্যা দেখার ব্যাপারে একটা ডেট আছিল, অউ ডেটখান তারে জানাইয়া এর বাদে তুমরার বাড়িত যাইতাম। অই যে রে বা, ইতা বাদ দেও। অন আমার আব্বায় কিতা কইছইন অখান হুনো। আমার লগে যেলান মিলে, অলা মিলাইয়া এগু কইন্যা দেখো ভালা করি, বুঝছো নি? আর আইলে আমার বাড়িত আমার দরকারে। অখন দেখি আরেক বেটারে লইয়া আইলে। ও বা, আমার লগে রাগ করে না, চাচায় আমারে পাঠাইছইন গতিকে আমি আইছি। না, না, আইছো ঠিক আছে, বও, ওই চাউ খাইয়া যাই। ওই, ওই। আর হুনো আতর আলী, আমার ফুয়ার লাগি যে কইন্যা দেখতা, ওই। অগুর উপরে তুমি গুরুত্ব দেও। ওই। টেকা পয়সা যা লাগে, তুমি ইতা লইয়া টেনশন করিও না, যা লাগে খরচ করবায়, কিন্তু গুরুত্ব দিয়া দেখো। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আপনে যখন ই ব্যাপারে আমারে নির্ভয় দিলাইছইন, তে আপনার সামনেও আমি একটা ফোন দিলাই বলি আর কি। আচ্ছা, দিয়া দেখো চাই কিতা অয়। দেখি চাই, পাইলা, পাইছি। হ্যালো, জি, আসসালামু আলাইকুম। জি অয়, জি অয়, আমি আতর আলী কইরাম। ওই, ওই, দামান তো, দামান তো সেই রকম। দামান তো লাল, লালে লাল, আস্তা লাল। নায়ক। আর টেকা পয়সার অভাব নাই, যেলাখান কইছইন আর কি। হ্যাঁ? সামনাসামনি মাততা নি? ফোনে। আচ্ছা, আচ্ছা, ঠিক আছে, আমি কইরাম। আমি কইরাম, তাইলে অউ ফোন তো কথা রইলো, হ্যাঁ? তাইলে মনে করইন দামান পাইলাইছইন। আলহামদুলিল্লাহ। আসসালামু আলাইকুম। মাত অইছে। অখন তাইন জানাইছইন যে সামনাসামনি বইয়া বাকি এখান মাততাম আর কি। অখন আপনে কিতা কইন? তে তো বেচারা হাছা কথা কইছে। সামনাসামনি কথা অইগেলো, কইন্যা দেখা অইগেলো। এখন এক কাম করো তুমি, তুমি ডেট ফালাও, কুন দিন যাইতাম আমরা? না, ই ঠিক আছে, ডেট তো লইতাম। অউ মনে করইন কাইলকু কইন্যা দেখার একটা ব্যবস্থা করিলাম, আমি যাইতে বলতে, মানে বানই লন্ডনি সাবর বাড়িত যাইতে বলতে, আমি তারিখ লইয়া যাইমু, অলি বাড়িত। অয়, তুমি শীঘ্রই তারিখ লই। কিন্তু আমারে ঠকাইন না যা। না, না, তুমি চিন্তা করিও না, টেকার লাগি কুনু সমস্যা অইতো না তুমার। কইন্যা মনে করো রেডি করতা। ভাতিজা, ইবার আর পিছে চাওয়া লাগতো না। আতর আলী চাচা যখন লাগি গেছি না, লালে লাল বানাইয়া তার কি অইছে। যাইগি, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা থাকো। ভালা থাকো। চল রে। চা খাইয়া যাও। জি না। আচ্ছা। ইয়া আল্লাহ, বেটা, তুমার চাচারে কইলাম আমি বাদ মুগরিব আইরাম। কিতার লাগি বেহুশ অইগেলাম আমি বুঝলাম। এই বেটা, জি। বিয়া যেহেতু ঠিক অই যায়, ডেট পড়ি যায়, বুঝছস নি? জি। কইন্যা দেখা যাইতাম আমরা। জি। একটু ফিটফাট অইয়া থাকিস, ফেফড়া লাগান থাকিস না। তুই কমরুদ্দিনর ফুয়া, টেকাআলার ফুয়া, টেকা যত লাগে খরচ করবে, জুতা, প্যান্ট যা আছে আধুনিক আধুনিক আনবে, বুঝছস নি কিতা কইছি? তুমার চাচারে বেটা রে, তুমার চাচা পাগল অই যায়। কইলাম মুগরিবর বাদে আইরাম। তুমি খালি দেরি করে আইবা। দেরি করে। ওই বা, আতর আলী ভাই। পয়সা নিলায়, কইন্যার কুনু খবর নাই, ভাইরে কিতা কইতা? আচ্ছা, হুনো চাইমা, আপনার ভাইরে আপনে কিতা, মানে বুঝ দিতা ভাইরে, কইতা আতর আলীর লগে মাত অইছে, আতর আলীয়ে কইন্যা দেখের, ওই দেখইন প্রমাণ। বানাই লন্ডনির ভাতিজা ফাটাই দিছে, মাইনষে ফলো দিয়া আতর আলীরে ধরতো পারের না। তুমরা তো রে বা আতর আলীরে দাম দেও না। বানাই লন্ডনি বুঝছো না আতর আলী কিতা? আতর আলী মনে করো যে ছবি দেখাইছে কইন্যার, লন্ডনি সাব তো মোটামুটি মুগ্ধ। কইন আতর আলী, তুই হারবে রে, তুই হারবে। ইখান বুঝছি করিয়াউ তো টেকা দিছি বা। ও বা, আতর আলী ভাই, তাড়াতাড়ি রে বা, কইন্যা এগুর ব্যবস্থা করি দেও। আমার ভাইরে তো আমি বুঝাইতাম পারিয়ার না। ই অসুবিধা নাই রে বা, ই মিলাইরাম যদি থাকে নসিবে, আপনে আপনে আসি, আপনে আইতো নায়, আতর আলীর আত লাগবো। এরে রে বা, তোর চাচারে গিয়া কইস, বুলে আতর আলী অউ বাদ মুগরিব কইছে, বাদ মুগরিবউ আইবো। কাম থুড়া আগুয়াইয়া আইবো, অলি মিয়ার বাড়িত যাওয়া লাগবো, যাগি রে বা, বুঝাইয়া। আচ্ছা, যা। এরে, কইন্যা মোটামুটি রেডি আছে দুই তিনটা। আমি কাইল বিয়ান্তি বেলা বাড়িত আইমু। ভাইরে বাড়িত রাখিও। ছবি দেখাইমু, কইন্যা চয়েস অইবো, লগালগ ডাইরেক্ট ডায়াল করি দিমু ফোনো। টেকা 500 রেডি রাখিও। টেকা 500? দিমু, দিমু, টেকা দিমু। তবে রেডি রাখিস রে বাবা, এগুদা কইন্যা। আচ্ছা, তুমরা দুইওগে আমারে এখান কথা কও চাই। আমি বারবার তুমরারে নিষেধ দেওয়ার পরেও, এর পরেও বাড়ির বারা বারো কিতার লাগি? আব্বা, আমার কুনু দোষ নাই। আমি অখন হাছা কথা আব্বারে কই দিমু। আব্বা, আমার কুনু দোষ নাই। তুমার ফুরিয়ে আমারে বাইরে লইয়া গেছে, আমি যাইতাম আছলাম না। অয়, আমি তাইরে লইয়া গেছি। আমার ঘরর মাঝে থাকতে ভালা লাগে না, লাগে দম বন্ধ অই যায়। আর আমি তো একলা গেছি না, তাইরে তো লগে লইয়াও গেছি। এই মুখ বন্ধ কর, তাই কিতা কইছে হুনছস না নি? তাই যাইতো আছিল না, তুই লইয়া গেছস। তো বইনরে লইয়া গেলে মাইনষে বার অয় না নি? আবার তর্ক করে। আমি যেখান বুঝার বুঝিলাইছি, তোরে বাড়ির বাইরে যাবার ব্যবস্থা আমি কররাম। এরে, তুমি ইলা মাতরায় কেনে? আমার ফুড়ি যদি বাড়ি থাকি যায়গি, আমি কারে লইয়া রইমু? কেনে? আমি না থাকলে কিতা অইছে? তুমার আরক ফুড়ি আছে না নি? আমি তো অইলাম তুমার সব সমস্যা। মাই গো, 2 দিন বাদে অইলো তো মাইয়ার উন্ডে বিয়া দিতে অইবো না? অইয়া বিয়া দিতে অইবো। তুমরা দুইওগু যদি যাওগি বাড়ি থাকি, তে আমি কারে লইয়া থাকমু? আমি আতর আলীরে ফোন দিছি। আতর আলীয়ে কইছে, বালা দামান এগু পাইছে, এক বাপর এক পুত, বিরাট সম্পত্তি। তারে কইছি কাইল আইতো। আব্বা, বিরাট সম্পত্তি, তার মানে তো প্রচুর টেকা পয়সা থাকবো। ও আব্বা, আমার সমস্যা না, আমি রাজি আছি। ও আফা, ই বিরাট সম্পত্তি দেখিয়া তুমার বিয়া বইয়া কইছইন, লাভটা অইবো কিতা? তো তুই কিতা চাইরে? অউ আরো শালির লাখান একটা খেত মার্কা ফুয়াইন বিয়া করতাম। হেই, ও বাছা, কিতা কইলে? খেত মার্কা? তুমার মার্কাটা বড় বালা। এই রে হায়। ও ভাই হুনো, আরো শালিরে কুনু মুখে ফালাইতায় পারতায় নায়। হে অইলো খেত গিরস্তি ফুয়া। তার গরুও মনে অয় আছে 10-12টা। এর বাদে তো খেতর উপরে খেত আছে, নিজে করের। 12 মাস ঘরর ভাত। ইতা ফুয়াইন্তর ঘরো বিয়া বওয়ানি একটা ভাইগ্যর ব্যাপার মনো করতে পারো। অয়, আম্মা ঠিক কথাউ কইছইন। আরো শালি ভাই কত বালা মানুষ, কত সুন্দর তান ব্যবহার। ও মাই গো, তুমি আরো শালির অত সাপোর্ট লইয়া মাতরায়। আমি ইতা টাইপর ফুয়ারে বিয়া করতাম না, মানে করতাম। মুখখান বন্ধ কর, তোর বাপ মা ইনা তুই বুঝিস? আর নাইলে এক থাবড়া মারমু, কিতা করমু আমি নিজেও জানি না। তুমার ফুড়ি যেন আরো শালির সাপোর্ট লইয়া মাতরায়, তুমার লগে এই, কইলাম যদি মুখ বন্ধ করতে, বন্ধ কর। এরে বুসরার মা, তুমার বুসরারে বালা করি বুঝাও। হেষে নু হউর বাড়ি গিয়া কষ্ট পাইবো। এর লাগি তো ইতা খেত মার্কা ফুয়াইন্তরে বিয়া করতাম আমি রাজি অই না। আমার দরকার অইলো টেকা পয়সা, ধন দৌলত, যাতে আমি টেকার উপরে সুখ করতাম। আমি কেনে কষ্ট পাইতাম? আমি টেকাআলা ফুয়ারে বিয়া করলে আমি সুখে শান্তিতে সংসার করতে পারমু। আফা, তুমি তো চাইরায় টেকা পয়সা আলা বালা একটা ফুয়ারে বিয়া করতায়। একটা বার চিন্তা করি দেখো, টেকা পয়সা আলা ফুয়া দেখিয়া বিয়া করলে কিতা তুমি সুখ শান্তি পাইবায় নি? টেকাটা কিন্তু সব সুখ শান্তি না। আর অউ যে বাবলু, বাপ লইয়া সবসময় চলাফিরা করো মাতো, অত বাপ লইয়া লাভটা কিতা, হি? একটা কথা মাথাত রাখিও, বাপ লইয়া কুনু লাভ নাই। এই, হরিয়া যা তুই আমার চউখর সামনে থাকি, আর অগুতারে নিয়া বালা করি বুঝা, অত বাপ লওয়াত যাইতো না, সব জাগাত বাপ খায় না। নিজর ফুড়ির যে অত বদনাম করে, শরম করে না? তুমার হাইছলত যে বালা গো মাই, যে বাপ লও, ইতা বাপর ঘর নানি, ইতা বাপর বাপ বউত আগে মরিয়া আছইন, বাইচ্চা কাইচ্চা জন্মাইতা পারছইন না বাপর। বাপ লওয়ার আমার এবিলিটি আছে, আমি তো বাপ লইমু, আমি দেখতে এ, ওগুলো জুতারি বেড়ি দিব, ওগুলো লিয়া হরছে। এই, বন্ধ করলাম তোমরা। সব সময় মুখে মুখে, মুখে মুখে তর্ক করে, বেহাইছলত ফুড়ি। আচ্ছা, আমি একটা জিনিস বুঝলাম না, দুইওগু ফুড়িত তো আমরা। আচ্ছা, হিগু অইছে ছোটগু আমার লাখান, আর বড়গু সেইম তুমার লাখান। আমার লাখান না, ও তুমার লাখান অইছে। এ, অখন আমি জো করতে পারতাম না, পরে আইমুনে, অখন আমার কাম আছে, রাখি দে। খালি বেজাল নাই বেটা। ওই, চাই আরতে, বাপের ধন সম্পদ অইলো করি কিতা, ওলা আরতে না কিতা, কাম কাজ করতে না নি? এই, হকরার তো হকরের বায়দি নজর থাকে, তোর নজর আমার মুখে আইলো কিলান? আমি কাম করতাম মানে, আমার বাপর বিশাল সম্পত্তি, ই সম্পত্তি খাইতো কে? আমি তো খাইতাম, ফাকাইয়া টেকা উড়াইমু, ফাকাইমু, যেতা মন চায় ওতা করমু, তোর কুনু সমস্যা নাই। এই, তোর কামর দরকার, তুই কাম করগি যা, অত মাত মাতিস না। এই ফুরুত, বইয়া বইয়া খাইলে নানি, রাজার ধনও হুকাই যায়। কুন দিন দেখবে তোর আব্বার ধনও হুকাই গেছে। আমার কথা হুন, কুনু একটা চাকরি কর, চাকরি করলে তোর ভালা অইবো, তোর খারাপর লাগি আমি কইরাম না রে। ও বাবা রে, ভাই রে, অত কায়দার মাত তুই আমার লগে মাততে লাভ আছে নি? তুই কামলা, কামলার লাখান থাক। তোর যুদিন কামর দরকার লাগে, আমি ফুরুতরে ক, আমার আব্বারে কইয়া তোরে কাম দিমু। আর তুই আমার কিতা করমু না করমু, হিখান তুই তুকাইস না। আমার ভবিষ্যতর চিন্তা আমি করমু, তুমি করা লাগতো না। তুই আমারে যা কইলে হুনলাম, তোর বাপর ধন সম্পদ আছে দেখিয়া তুই আমারে হুনাইলে। দেখি দে, আল্লার আতো তো ভবিষ্যৎ, আল্লায় যুদি আমারে কুনুদিন দেইন, তাইলে আমিও হুনাইমু। আচ্ছা হুন, ইতা বাদ দে, অখন তোরে তো আমি আসল কথা কইছি না। হুন, অলি চাচা যে, অলি চাচার ফুড়ি যে বুশরা, বুশরারে আমি বিয়া কররাম, বিয়ার হকলতা আটি গেছে, খালি তারিখ পড়তো, তবে তোরে দাওয়াত দিমু, তুই যাইবি, বুঝছত নি? আমি যাইরাম। যা। ও কিতা হুনাইলো? শরীলো তো এখন আরো কারেন্ট বাড়াইলো। ও যুদি এখন ফুরির বাপ কমে, তে কমতো, নাইলে কমতো না। ও ফেফড়া ওরে বিয়া করে। কিতা বা মুর্শিদ ভাই, গাত বাতাস লাগাইয়া কই যাও? না রে বা, চাচায় পাঠাইছইন আতর আলীর গেছে, তার অন থাকি আইয়ার। আতর আলীর গেছে? কেনে বা? তুমার চাচায় বিয়া এখান করতা না কিতা? এ চাচায় বিয়া করতা না বে, চাচার ঘরো ভাই আইছে। লন্ডনি তো, বুঝা যায় না কে বিয়া করতো। ও যেমন তুমার চাচা আইন যাইন, কওয়া যায় না, তুমার চাচা তো বিয়া করিলিতা পারইন। আমি তো আর জানি না কে আইন আর কে যাইন। অখন কইরা তুমার চাচার ঘরো ভাই আইছইন যেলা কইরায়, কইন্যা দেখাত গেছো বিয়া করাইতায়। তে কইন্যা দেখছো নি তে? কইন্যা দেখছি না, আতর আলীয়ে কইন্যা মিলার। ও কইলে আরক বিয়ামলর কথা। ইগু বেইমানর ঘরো বেইমান। ইগু কুনুদিনও কইন্যা দেখিয়া দিতে পারতো নায়। রায়বার ফাল্টাও। অইবো ফুত ডাকবো বা। তো যাইবো মনর তা। রায়বার ফাল্টাও। তুমার চাচারে কইও রায়বার ফাল্টাইতো। না রে ভাই, ইগে খালি আটার আমরারে। আমিও তো বুঝলাম ইগে যে আটাইবো। ইগু অইলো বেইমানর ঘরো বেইমান। তে অখন যাওগি। গিয়া তাড়াতাড়ি কইও। আচ্ছা। আতর আলীয়ে আরো খেলা লাগাই দিছে। ভাইসাব, আমার ফুড়ি তো দেখলা, আর এখন আপনে মাতউক্কা বাকি গেলা। ইয়াল্লা, ভাবিয়ে যে কিতা কইন, তাইন আবার কিতা কইতা? দামান্দে কইন্যা পছন্দ করছে মানে বিয়া ফাইনাল। আতর আলীয়ে ঠিকউ কইছে, ফুড়ি আমরার পছন্দ অইছে, ফাইনাল বিয়া। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। না, মনে করইন যে হকলতা যখন ফাইনাল অই গেল, তে আমার একটা প্রস্তাব আছে। প্রস্তাব? মানে দামান মানে ভাতিজা, মানে ভাতিজার যুদি কিচ্ছু জানার থাকে ভাতিজা, তুমি জিকাইতা পারো। জি না চাচা, আমার কুনতা জিকাইবা না, আমার আব্বা যেখান সিদ্ধান্ত লইবা আমি ওখানে। ও মায়ের হুন, টেকা পয়সাআলা হুনিয়া, ধনী হুনিয়া তো রাজি অইছলাম বিয়াত, কিন্তু ফুয়া তো যায়ও না আমার লগে, কিতা করতাম? অখন বুঝ, কেনে মাইনষে কয়, বাপ লইয়া লাভ নাই। ভাইসাব, ভাবি, আপনারার ফুড়ি আমার বাড়িত রাজরানীর লাখান থাকবো, সুখে থাকবো, চিন্তা করইন না যান। ইখান আমি জানি ভাইসাব, এরলাগি আমরা রাজি অইছি। ভাইসাব, আমার অউ দুই ফুড়ি ছাড়া আর কুনু ফুয়াইন নাই। মনো করমু আমার ফুড়িরে বিয়া দেওয়ার পরে দামানও আমার ফুয়া। ও কিতা কইন ভাবি? মনো করউক্কা অখন থাকি আপনার ফুয়া, হ্যাঁ? দামান কিতা আর ফুয়া কিতা? এনো আর কুনু মাত কথা চলে? আমার মাত কথা আছে। হ্যাঁ? আমি মাততাম অইবো। হেই, তুই আবার কিতা মাততে? মুখ বন্ধ কর। আমার মাত হুনরায় না তো, বাদে কিন্তু পস্তানি লাগবো। আফা, কিতা শুরু করলি? ইনো মুরব্বি অকল আছইন। ও মাই, কিছু কইতে চাইলে তুমি কইতে পারো। না, না, ভাইসাব, তাই কিতা কইতো? তাই কিচ্ছু কইতো না। এ, ঘরো আট। আমার মাত আছে তো কইলাম। ঘরো আট। কইছি ঘরো আট। ঘরো আট। ঘরো নিয়ে ঘরো আট। সমস্যা নাই, বিয়ার আগে একটু ঝামেলা অয়, বুঝছো? ঠিক আছে। রাগ করবি না। আমার ফুড়ি কিতা বললাম? ওই, ওলা, ওলা। না, না, সমস্যা নাই, সমস্যা নাই, সমস্যা নাই। রাজি অইলে অইছে। বিয়ার বাদে ইতা সব ঠিক অই যিবো, কইছি না? তাইলে ইয়ে করো, দেরি করি না, আমি আবার বানাইলো নি বার। ও, আচ্ছা, বুঝছো? বিয়াই, যাই কি? আমরা উঠি যাই। আচ্ছা, কি কিন্তু বিয়াইটা খেলি লিছি। আলহামদুলিল্লাহ। তো মা তো রইল। ওটা সালাম করে তোমারে উঠতে। সালাম করো, সালাম। ইয়া মাবুদ, ইয়া মাবুদ। যত ওই কে দেওয়া লাগে। আমরা যত জলদি পারি আর কি। ওই। ডেট ফালাই দিব। ও যাই কি? যাই কি? দেখা অইবো ইনশাআল্লাহ। আচ্ছা, আচ্ছা। আর খবর রাখিও আমরা। ভাবি গো গেলাম গিও। খানি মানি ভালা অইছে। আসসালামু আলাইকুম। ওই চলু। ওয়ালাইকুম। ইয়া আল্লাহ, বানাইল লন্ডনি পাগল বানাই ফালাইছে রে ভাই। এ, তারা গেলা কি নি? ওই। এ রে, ফুড়িকে কিতা হালত লাগাইছে, হ্যাঁ? মান সম্মান আর ঠিকানা দিত না, কিতা হালত লাগাইছে তোমার ফুড়িও মাথার দিকে হইয়া। কথায় আর কামে আতর আলীর তো পাইছইন না নি, 100-এ 100। 100 পাইছি। আমার লাগি তো আমি কথা দিয়া আইছি। নাইলে তো কথা দিলাম না। না, না, ঠিক আছে। ওই যে ফাইনাল অই গেল। হ্যাঁ। অখন খালি বাকি রইল আমার ভাই আপনে চাওয়া। আচ্ছা, বুঝছো? যাই মনে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কই গেছলা? কই গেছলাম আবার? আতর আলী রায়বার আমার লগে, তুই বুঝস না নি কোনানো গেছলাম? ওই অলি মিয়ার বাড়িত গেছলাম। ওই যে অলি মিয়ার ফুরি বড়টা বুশরা, বুশরার লগে আমার ফুয়ার বিয়া ঠিক করি আইলাম। গোটাইটা। কিতা রে? কিতা কইছলাম মনো আছে নি? মনো রাখিস, আমি কিন্তু কমরুদ্দিনর ফুয়া। ভাতিজা, নয়া দামান্দে অততা মাতইন না। মানষে যা খুশি মাতুক, আঙ্গেজ করিও। আঙ্গেজ বাড়া। মাতক, মাতক, হেও মাতক। হে মাততো না তে, আমার লাখান গরিবে মাততো নি? ইয়া আল্লাহ রে বা আরশ আলী, রাগ করিস না, রাগ করিস না। আতর আলী চাচা তো আছইন না নি। মনে কর ফুরুতর বিয়াখান শেষ করিয়া তার বাদে তোর লাগি এগু দবদবা সুন্দর কইন্যা দেখমুনে। না, না, আমার লাগি কইন্যা দেখা লাগতো না। আমার যে সময় সময় আইবো, আমি আমার কইন্যা দেখমুনে। অত তরস তো লাগতো না আমার লাগি। ওই, ওই, তারে কইন্যা কিগিয়ে আইতো? দূর রে বা, ইলা মাতইন না রে বা। আচ্ছা, হায়, হায় রে। তুমি তো কিতা লাগাইলে রাস্তার মাঝে? এই, এই বুড়ো, তুই রাস্তার মাঝে কিতা লাগাইলে? হ্যাঁ? তুই অইলে দামান, অখন তোর বিয়ার সময়, তুই অখন তর্কাতর্কি করলে মানষে বদনাম কইবো না তোর বিরুদ্ধে কি? আচ্ছা, ইখান আমি বুঝাইরাম, বাপ হিসাবে আপনে কুল ব্রেনে থাকইন, একটু ঠান্ডা থাকইন, ফুরুতরে বুঝাইমুনে আমি। এরে ভাতিজা, বাপর সামনে ইলা বিয়াদবি করবায় না, মাথা তল করি উবাই থাকবায়, বেশি মাতবায় না, নয়া দামান। আর তোরেও কইরাম রে বা, এরে হুনো, কইন্যা আছে আমার গেছে বিভিন্ন প্রকার। আরে বাবা, আমার লাগি কইন্যা দেখা লাগতো না। ও চাচা, তারে একটু হিকাইও রাস্তাঘাটে কিলা চলা লাগে। তুমার সম্পদ আছে দেখিয়া হে লাগি গেছে নু, ওটা খুব পারে। রাগ করিস না রে বা, তুইও তো তারে খুশাইরে কম নায়। টেকা পয়সা ধন সম্পত্তি এমনে উড়াল দিয়া আইছে না, কষ্ট করি কামাইয়া আনছি, বুঝছো নি? কামানি লাগে ধন সম্পত্তির মালিক অইতে অইলে। টেকা পয়সা ধনর দিক দিয়া ধনী অইয়া তো লাভ নাই, আগে মনের দিক দিয়া ধনী অইতে অইবো। হউ দেখো তুমার ফুয়ার অবস্থা আর তুমার অবস্থা, রাইত দিন তফাত। আগে তারেও কাপড় চোপড় ফিন্দাও, আর ইলা ঘুরানি বাদ দেও। টেকা পয়সা কিলা রুজি করার লাগে, হউ পথ দেখাও তারে। যা রে ফুয়া, তোর কারণে, তোর কারণে রাস্তার মাঝে আমি কথা হুনতে অইলে মানষর। হ্যাঁ? তোরে কিতা কম দিছি নি আমি কাপড় চোপড়? এই তো ফিন্দস না কেনে? আব্বা, আমি লাল কাপড় ভালা পাই। অউ লাল শার্ট অগু আমি ডেইলি ফিন্দি। ডেইলি ফিন্দার মাঝে কিতা যে আরাম আছে, ইখান কেউ বুঝতো নায়। যে ফিন্দে, হে জানে। আর তার খান আমি পরবর্তীতে দেখমুনে, তুমি চিন্তা করিও না। আটো। ওই, ডেইলি ফিন এক কাপড়, ফেরতের ফেরত। ইলা কইন না বাপর সামনে, হুনি লইবো। তো হুনলে কিতা অইছে? না, কইরাম আর কি ভাইসাব। আর কইও না, আর কইও না, বউত কইছো। ইয়া আল্লাহ। জি, আসসালামু আলাইকুম ভাইসাব। জি, লন্ডন সাব। বানই লন্ডনি, বানই লন্ডনি। ইয়া, যে মুগরিবর বাদে আই, কইলাম নি, আল্লাহ পাগল অই গেলে অইতো নায় তো। ফুয়ার সাইজে আর ফুড়ির সাইজে মিলানি লাগবো তো। ইখান বুঝতা না নি? আচ্ছা, আমি আইমু। না, ই চা খাইয়া যাইমু, অসুবিধা নাই। আসসালামু আলাইকুম। আচ্ছা। বানই লন্ডনি এখন। আচ্ছা, বুঝছি রে বা। ও তার বিয়া আর কি ফুয়া। আচ্ছা, আয়, আয়। না, ঠিক আছে। যাই, আয়, আয়, ফুয়া, যা। মনে কইন না। কথাটা মনো রাখিস। কিতা কইল? যাইছাইন অলি চাচার বাড়িত। ইয়া বিষয়টা বুঝি। ইশ রে। তুমি না অনফার লগে আমার বিয়া ঠিক করছো নি? অনফার লগে আমার যায় নি? কেনে? তুমি নু ধনী তুকাও, টেকা পয়সা আলা অইতো। তুই সবতাত মাতস, মুখ কানটা বন্ধ কর। ওবা চাচাই, আমার গেছা। তুই চাস নি তোর বাপর মান সম্মান মরতো? ক চাইন আমার কথা। বাপর মান সম্মান দেখো না, আমি কিতা করতাম? আমার জীবন নষ্ট করিলিরে অউ বেটা অগুর লগে বিয়া দিয়া। কেনে জীবন নষ্ট অই যিতো? তুমি কইলা টেকা পয়সা আলা অইতো। তে চেহারা দেখি কিতা করতা? টেকা পয়সা তো পাইছো গো মাই। না, আমি তো বুঝি না। ই ফুয়ার লগে আমি বিয়াত রাজিও না। ও আফা, তুমি কিতা ফুয়ার গেছে বিয়া বইবায় নি? তুমি তো বিয়া বইবায় ফুয়ার টেকা পয়সা আর সম্পত্তির গেছে। আম্মা, তুমার ফুরিরে কও হিসাব করি মাততো। আর নাইলে আমি কিতা যে করমু ঠিক নাই। এ মায়ালু, তুই কিতা লাগাইছস? তোর বড়াই কান তুই বুঝস না নি তাই? তে কিতা করতাম আম্মা, মাততাম না তে, হ্যাঁ? আফা সব সময় মানুষরে ছোট করি দেখছইন। এই, তে কিতা করতাম? ছোটরে তো সব সময় ছোট করি দেখমু, বড়রে তো বড় করি দেখমু। না আফা, তুমি একবারে ঠিক কথাউ কইছো। তুমার গেছে টেকা পয়সা আর ধন সম্পত্তি অই গেছে বড়, আর মানুষ অই গেছে ছোট। এই, দুইওগে মুখ বন্ধ করো চাইন। কিতা লাগাইলায়? তুমরা অখান বুঝিও, তুমরার বাপ মা এখনো বাঁচিয়া আছে। সিদ্ধান্ত লইলে বাপ মায় লইতো, তুমরা লইতায় নি? বাপ মার জীবন নি, জীবন তো নানি আমরা, বড় করছো কিতার লাগি? আমরার সিদ্ধান্তর উপরে সিদ্ধান্ত নিতায় না। তুমি তাইন যদি সিদ্ধান্ত নগি, তাইলে অইবো কিলা? তে সংসার তুমি তাইন করিলাও। ইয়া, দেখরে নি বে, ইগু আমার ফুড়ি করি মনো অয় না। হি যে তর্ক করের দেখরে নি মুখে মুখে। তুমার তাইলে আমার মা বাপ করি মনো অয় না, আমি কেনে বিয়া করতাম চাইলাম না, জুরে আমারে বিয়া দিলিতে চাইরা। দেখলে নি বে, কিলা সেং সেং গাইয়া গেল গি ফুড়ি? কিতা গো? তুইও সেং সেং গাইতে নি আমার লগে? আমি কিতা ইলা কুনু সময় করি নি আম্মা? অইছে, যা, কান্দিস না। কি একটা চিন্তার মাঝে পড়ছি রে, ফুড়িগুরে বুঝানিও যায় না। চাচা বাড়িত নি বা? ও চাচা। অলি চাচা? ও বা, বারো। আমি আরশ আলী, বারো, বারো। ও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা মনো করি বেটা? আইলাম রে বা চাচা এমনু। এরা দরকারে আইছি। কিতা দরকার রে বাবা? তুমি আবার কিতা দরকারে আইছো? ও চাচা, আইছলাম অউ উত্তরবন্দর জাগা অখানর ব্যাপারে মাতিতাম। বালা করছো রে বাবা। আমি মনে মনে তুমারে তুকাইরাম বেটা। আমার বড় ফুড়ি কমরুদ্দিনর ফুয়ার লগে বিয়া ঠিক করিলিছি। এরে, তুমি যেলা কইরায়, ফুয়ানু মনো করবা তানরে দাওয়াত দিছো না। দাওয়াত অইবা রে বাবা, চিন্তা করিও না। অয়। বিয়া? বিয়া ফাইনাল করিলাইছইন নি? অয় রে বাবা, বিয়ার দিন তারিখ ফাইনাল অইগেছে। এরে, আরশ আলীরে কিতার লাগি দাওয়াত দিতাম? আমার বাড়িত তো একদিনে দুই বিয়া অইবো। একদিনে দুই বিয়া মানে? বুঝলাম না। আফা, বুঝলাম না। দুই বিয়া একলগে? ও আফা। আমিও বুঝলাম না। এরে, নাটক তো শেষের দিকে, ভাঙ্গিয়া কও না তুমি। ভাঙ্গিয়া আবার কিতা কইতাম? দামান দেওয়ার দাওয়াত দিতাম নি? মানে, বুঝলাম না। এরে হুনো, আগে চিন্তা করি রাখছি, হে অইলো গিরস্ত ঘরর ফুয়া, তার গেছে আমার মায়ারুনরে বিয়া দিতাম। আর আরশ আলীর স্বভাব চরিত্র বালা। আব্বা, আব্বা, আমার বিয়া খানতা ক্যান্সেল করিলাও রে বা আব্বা, আমি বালা অই যাইমু। অউ তিন তেরা ফুয়া অগুর লগে আমার বিয়াটা বাতিল করিলাও আব্বা নু, লক্ষ্মী আব্বা নু। কেনে গো আফা, সব সময় যেন আগে কইতাম, এতক্ষণ তো আমার কথা কানো লইতায় না, বেশি ভাব লইয়া লাভ নাই। ও বুশরার বা, বুশরা যেহেতু তাইর ভুল বুঝতে পারছে, তে চিন্তা ভাবনা করিয়া বিয়াটা ক্যান্সেল দিলাও না কেনে? না, না, আমি কমরুদ্দিনরে কথা দিলাইছি, বিয়া ফাইনাল, ক্যান্সেল দেওয়া যাইতো নায়। আব্বা, ইটা কুন ধরনর কথা? আমি তো কইছি আমি আমার ভুল বুঝতে পারছি। সোনা আব্বা নু, বিয়াটা ক্যান্সেল করিলাও, আমি আর গাট তেরামি করতাম না। তুমি তুমার ফুরির সাইড দেখরায় না, অউ বেটার কথা তুমার বড় অইগেলো। লক্ষ্মী আব্বা নু, ক্যান্সেল করিলাও, সোনা আব্বা নু। চাচা, তাইন যেহেতু তান নিজর ভুল বুঝতা পারছইন, তাইলে তানরে ইনো বিয়া দেওয়ার দরকার নাই। আমরা কমরুদ্দিনরে চাচারে যুদি বুঝাইয়া কই, তাইলে বুঝবা। কেউর মতর বিরুদ্ধে বিয়া দেওয়া, ইটা অন্যায়। এরে, আরশ আলী বেটা একবারে ঠিক কথা কইছে। ফুড়ির যেহেতু ইনো মত নাই, কেনে আমরা ইনো জোর করি ফুড়িরে বিয়া দিতাম? দরকার অইলে আতর আলীরে খবর দিয়া আনিয়া, আরশ আলীর লাখান ফুয়া এগু তুকাইয়া ফুড়ি বিয়া দিমুনে। ও আম্মা, আমার আর এখান কথা, আফা, তুমারে কইরাম, বেশি ভাব দেখানিত যাইও না, বুঝছো তো? অখন বেশি ভাব দেখাইয়া লাভ নাই।